আমরা আছি বিশ্বনাথের অবস্থা এবং পরিস্থিতি। কিছুক্ষণ আগেই আমরা বিশ্বনাথ আলহেরা শপিং সিটির যে ব্যবসা প্রতিষ্ঠান দোকানগুলো রয়েছে, সেগুলো আপনাদেরকে দেখানোর চেষ্টা করছি। এই মুহূর্তে আমরা আছি বিশ্বনাথের রাস্তায়। বিশ্বনাথের রাস্তার অবস্থা এবং পরিস্থিতি আমরা আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। এক নজরে বিশ্বনাথ দেখানোর চেষ্টা আমরা করছি, আশা করি আপনাদের ভালো লাগবে। বিশ্বনাথের ওই পাশ এবং আমরা একটু সামনে যাচ্ছি। বিশ্বনাথ রমজানে বিশ্বনাথ কেমন চলছে, কিভাবে চলছে, সেই বিষয়টি শুধুমাত্র আমরা আপনাদের কাছে উপস্থাপন করছি। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় চেষ্টা করি বিশ্বনাথের এই ভিডিওগুলো আপনাদের কাছে উপস্থাপন করার জন্য। সেই ধারাবাহিকতায় আজকে আমাদের এই বিশ্বনাথের এই ভিডিওটি এক নজরে আপনারা দেখেন। বিশ্বনাথ স্টার শুজ, জয়নাল শু এবং এই যে দোকানগুলো আমরা আপনাদের কাছে উপস্থাপন করছি। আলহেরা শপিং সিটিতে আমরা গিয়েছিলাম, সেখানে দেখছি অনেক ভালো চলছে ব্যবসা। এখানে রয়েছে কাপড়ের দোকান, আপনারা দেখছেন বিশ্বনাথের অনেকগুলো দোকান রয়েছে। সিলেটের ম্যাগাজিন। বিশ্বনাথ রাহেল ফ্যাশন। ভাই, চলের নি ব্যবসা? বালা চলের নি? গতকাল থাকি আইজ বালা নি? আর গত বছর থাকি ইবার আরো বালা চলের। আর আরো বালা অওয়ার আশা আছে নি? আশা আছে না নি? যাই হোক, বিশ্বনাথের ব্যবসা লকডাউনে খাইছে, ইবার কিছুটা আছে। যাই হোক, ব্যবসা, প্রত্যেকের ব্যবসা ভালো হচ্ছে। তোমার ব্যবসা কিলা অর বা? তরমুজের দাম কমছে নি? কত করি দাম অখন? 200 টাকা, 150 টাকা, 180 টাকা। মোটামুটি কমছে, তেমন নায়। আর আম কত করি? আম ইতা রাজশাহীর নি? তো মিঠা নি, মিষ্টি অয় নি? আচ্ছা, আচ্ছা। তো যাই হোক, সব মিলিয়ে মোটামুটি ব্যবসার মুড ঘুরেছে, ব্যবসা প্রতিষ্ঠান মোটামুটি ভালো হয়েছে। এবং মার্কেট জমছে, জমছে, জমছে। কিতা বা চলের নি চশমা উশমা? কেমন চলের, জমছে নি? হ্যাঁ, মোটামুটি চলের না নি? যাই হোক, অনেক আইটেমের গ্লাস রয়েছে বিশ্বনাথের এখানে। আমি এটা লাগাইলে তো সুন্দর লাগতো না আমারে। কোনটা লাগাইলে সুন্দর লাগবো আমারে? হুরুটা লাগে। অগু কিতা, অগু কিতা, অগু? না, এগু লাগাইলে অইতো না, এগু তো আমার মুখ। হয়, হয়। দেখাও, দেখাও। দেখি, জাকা নাকা লাগবো নি দেখি। এটা চশমা গিফট করছইন আমার ছোট ভাইয়ে, দেখিলাই কিলা লাগে, জাকা নাকা লাগে নি। ওফ। এই জাকা নাকা লাগে নি দেখি। জাকা নাকা লাগে নি। ভাই, যা বালা নি? ছোট ভাই গিফট করলো চশমা এখান, কিতা না করতাম তো পারতাম না, জোর করি দিলার। জি ভাই, জি, আপনে বালা আছইন তো? ইবা কই ইতা? আচ্ছা, আচ্ছা। ও, কই যে সুন্দর দোকান দেখরা নি? ভাইজান, বালা নি? ব্যবসা কিলা চলের? S A fashion. কিলা চলের আপনারার ব্যবসা? মোটামুটি অখন তো মনে হয় কাস্টমার একটু বাড়ি ঘরো গেছইন কিনা কিতা? কটা পর্যন্ত খোলা রাখবা দে? আচ্ছা, চশমা সুন্দর লাগে নি আমারে? সত্যি কথা কইরা নি? ও ছোট ভাই, ওকে ভাই, thank you. বক্তব্য দিয়া যাও, ভাই, আও। ওকে, thank you. জয় লগিয়া কিতা, সুন্দর লাগে নি আমারে? শিওর নি? অইলে বেটা জুড়ে দিলে অইছে, না তো করতাম পারি না, ছোট ভাই। আচ্ছা, এখন কিলা ব্যবসা বাণিজ্যর অবস্থা কিতা? গত বছর তে বালা নি? আইটেম কিতা নয়া আইটেম উইটেম আনছিলা নি কাপড়? নাই। টুকটাক আইছে, মানে লকডাউন থাকার কারণে আরো সমস্যা অইছে না? ও হইলো সমস্যা। তারপরে তো মোটামুটি আল্লাহর রহমতে মানে হাতারও মুয়া জিরান। মুয়া। বিশাল দোকান তো, আপনার তো বহুত বড় দোকান। আইটেম তো ওই উপরে তো গুদাম আছে না নি? আইটেম তো বহুত আইটেম মনে হয়, খালি তো লেডিস, জেন্টস, সবতা আছে না নি? আচ্ছা, এক দর নি আপনারা? বালা, বালা, ঠিক আছে, ঠিক আছে। ইটা কোন গল্লি কয় ইটারে? ও, মসজিদ market, S M fashion. S A fashion. S A fashion আমরা আছি মসজিদ মার্কেটর গল্লি, ও গল্লি বায় আইলে আপনারা পাইবা, এক দরে মিলে ইখানো। তো এক দর সবতা কি বালা? ঝামেলা নাই, ঠকা খাওয়ারও বেশি আশা, মানে, ইয়ে নাই, ডর নাই। তো সিলেটের ম্যাগাজিন টিভি থাকি আপনারা দেখরা বিশ্বনাথর অবস্থা এবং পরিস্থিতি আমরা তুলিয়া ধরলাম। তো এখন কাম কররাম গো, তুমি একটু হরো। অনো হরো। আমরা গরিব মানুষ। অনো খানি লইয়া ভরিলিছো তুমি? খানি তো বড় বড় ভাই, আমার দিছে আর এক পয়সা 2 টিয়া। 2 টাকা দিও, 2 টা পেট পুরি খাও। মা, ও অনেক খাইতাম না, তো আস্তা দিন ইয়া করলাম, কষ্ট করলাম, আর অনেক ভাঙ্গি দিতাম। রোজা রাখছো নি তুমি? ওরে বাবা, ইতা কিতা? কটা রাখছো? রাখছি সবটা, ভাঙছি দুইটা। দুই ভাংলা কেনে তুমি? ভুল করেছি, হ্যাঁ। না, রোজা ভাঙ্গো না, ইটা ঠিক নায়। বাসা কুনানো? বাসা তো অফার গো ভাই। অফার থাকো নি? হ্যাঁ। ও, তোমার আম্মা কই? আমার আম্মা বাসা। বাসাত নি, রোজা রাখছো নি? হ্যাঁ। তো ইগুন কই থাকি আনছো? নষ্ট অই যার নু? না, নষ্ট অইতো না, হকলে দিত। হকলে দিছে নি? তা আমার কাছে কেনে আইছো? টেকা দিতাম। টেকা, ই অত মানুষ তো, আমি বেটা কামো, তুমি টেকার লাগি আইলায়, বুঝলাম না। তুমি লন্ডনি আছো। আমি লন্ডনি? ইয়া, আমারে এনে খুশি করি দিছো তুমি লন্ডনি কইয়া। ও আল্লাহ, তোমার আরো, আরো লন্ডনি বানাই। লন্ডন গেছি না তো আমি। আল্লাহ আরো দুয়ারি বানাই। আরো দিবানি? মাই গো, মাত জানো গো তুমি গো, তুমি মাত জানো বালা। নিতায় গি টেকা? হ্যাঁ। তে ফটোটা তুলি লই তোমার। ফটো এগু আগে তুলি লই তোমার, হ্যাঁ? তোমার নাম কিতা আগে কইতে অইবো। মৌসুমী। তোমার নাম কিতা? মৌসুমী। ও যে ছবি করো তুমি নি? ছবি যে করো মৌসুমী, ও মৌসুমী নি? তে? আমার নাম রাখছে। এই খানি নু ফালাই দিরা, ইতা কে দিছে তোমারে? ও দোকানো। কোন দোকানো? ও দোকানদার হচ্ছে? সে কি ভাই দেখো দোকান দেখো না, মানুষের কিতা আছে? তে ইফতার কিতা করো নাই, ইফতার? না। হ্যাঁ? তো দিয়ে মানুষের তো নেই, মানুষের বাচ্চা দেয়। তোমার আম্মা কিতা করে? মানুষের বাচ্চা। গরিব। মায়া। তুমি গরিব নি? গরিব না তো লন্ডনি। দেখলে বুঝা যায় তোমারে লন্ডনির লাখান গো, তুমি গরিব নায় গো। ভাই বোন কজন? এক ভাই, দুই বোন। তে ইফতারি কার লাগি লইছো? তোমার আম্মার লাগি। আর কার লাগি? আব্বায়ও রোজা রাখছে। ভাইও রোজা রাখছে নি? তুমি ছাড়ছো কটা? দুইটা। ছাড়লায় কেনে? আর ছাড়িও না? আচ্ছা, আচ্ছা। এমনে কিতা করো? পড়ো উড়ো নি? না। তে কিতা করো? সেহরি খাইছো কিতা দি? হ্যাঁ? ফতা খাইছো কিতা দি? মাছ দিয়া। মাছ দিয়া খাইছো নি? হাছাউ কইরায় নি? না ডাইল দিয়া খাইছো? মাছ দিয়া। আর ইফতার কিতা দি করছো? ইফতারি করছি তো। ইফতারি অনেক করছি। তখন করবায় নি গিয়া? হ্যাঁ। করছো? অনু কইলা করিলিছো? না। করছো না নি? না। পরে করবায়। আচ্ছা, তোমার নাম কিতা কইছলায়? মৌসুমী। থাকো কুনানো? ও, আচ্ছা, ঠিক আছে। তো যাই হোক, আমরা মৌসুমীর লগে মাতলাম, মৌসুমীর দুঃখ সুখ কিছু হুনলাম, ইনশাআল্লাহ ভালা লাগলো আপনারার। তো আশা করি দেশে বিদেশে যারা আছইন, দোয়া করবা, ধরে যাও। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থাকি আমরা সবসময় চেষ্টা করি আপনারারে সুন্দর সুন্দর ভিডিও দেখাইবার লাগি। ও ভিডিও ধারাবাহিকতায়। এটা কোন চ্যানেল রে ওইটা? আইরাম, আইরাম। আইরাম বা, গিফট দিয়া তুমি খুঁজো কেনে ইখান? তুমি গিফট করলায়, আবার খুঁজো কেনে? বেইজ্জতি করিও না মানষর সামনে আমারে। হ্যাঁ? ইখান ক টেকা দাম তোমার? ক টেকা দাম? আমি কত গর্ব করি কইলাম, আমারে ছোট ভাই গিফট করছে, আর তুমি অখন খুঁজা ধরলা করে দি। কত ইখানর দাম? কত বা, কত? কত? 500 টেকা বেশি অই যায় বা। না, না, তুমি কও, তোমার মতে কও, তুমি। ওবা ভাই, কত খুশি অইয়া কইলাম না নি যে ছোট ভাই গিফট করছে আমারে। এখন বেটায় পিছে ডাকিয়া আমারে পুরা বেইজ্জতি, ইতা ঠিক নায়। ও তো অখান দিলা বেটায় আমারে, এখন খুচরা। ও পারে না বা, দূর, নারবা নেই কিরে বা তুমি? তো বড় ভাই তো গিফট করছো আমারে। না বা, ইতা কিন্তু খুব শরম দিলায় আমারে লাইভর মাঝে, ইতা। আমি খুব কষ্ট পাইছি রে বা ভাই, আমি খুব কষ্ট পাইছি রে বা ভাই। ইয়া মালিক, তো তুমি তো রে বা ভাই, হ্যাঁ? না, তে আমারে বেড়া। ও ইবাদি, ইবাদি, ও যে মাইনষে কয়, কুটুম অকলরে নাওর গলত ধরি ঠেলায় মুখ দুখে থাকো। ইবা বেটা কয় নৌকে, ইবা হাতো লইলি যে। ইখান বেচো কত ইখান? 250 টেকা বেশি অই যায়। 100 টেকা দিমু নে। অইতো নায় নি? 100 টেকা দিয়াও দিরায় না, আমারে গিফট করছো। হ্যাঁ? 1 টেকা করি গনলে তুমার 1 ঘন্টা লাগবো 100 টেকা গনতে। যাই হোক, আমরা অনেক মজা করছি, ধন্যবাদ। প্রিয় দর্শক, আসলে আমরা অনেক সময় চেষ্টা করি আপনাদের সাথে একটু মজা করার জন্য, তবে আপনি একটু নজরুল। না ভাই, ইতা হেরানি নায় ভাই, ইতা হেরানি অইলো কিলা? হয়। যাই হোক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আপনাদের কাছে এই যে বিশ্বনাথের বর্তমান অবস্থা এবং পরিস্থিতি তুলে দিচ্ছি, আশা করি আপনাদের ভালো লাগবে। ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। বিশ্বনাথের অনেক বড় বড় দোকান রয়েছে, অনেক বড় বড় আইটেম রয়েছে। আরে, কোন বেটা রে? না, না, বেটা না, এগু হুরুতা বা, এগু মাতাইবা গিলা। না, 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 অইতো না, অইতো না। চলের নি ব্যবসা? ইগু কিতার দোকান? রেখা গিফট সেন্টার, বহুত বড় দোকান দেখা যায়। কিতা রে ভাই, বেটা কিতা তোমার? কুটুম নি? ভাগনা নি, মামুর লগে ইতা ঢং ঠিক নাই কিন্তু। ও, না, মামুর লগে ইলা ঢং করিও। যাই হোক, রেখা গিফট সেন্টার অনেক বড় একটি দোকান। ব্যবসা বাণিজ্য কিলা চলের? বালা চলে। বালা চলের। অনেক বড় দোকান দেখা যায় ভাই, সিফাত। হ্যাঁ, সবতার আইটেম আছে মনে হয়। ও, বড় গলির ভিতরে সব আইটেম আছে। আমরা ইনশাআল্লাহ, না, বেটা সবসময় থাকইন তো দেখছি বাজারো। হ্যাঁ? বেটা হইছেন কি বাজারর সভাপতি। হয়, হয়। তো প্রিয় দর্শক, আমরা দেখালাম একটি গিফট সেন্টারের, রেখা গিফট সেন্টার দোকান, এবং এদিকে অনেক কাপড়ের দোকান রয়েছে, জুতার দোকান রয়েছে। আমরা চাইলে কিন্তু অনেক কিছু দেখাতে পারি, এত সময় নেই বিধায় আমরা আসলে সেদিকে যাব না। ভাই, কিতা চলের নি আপনার? না, যাইরাম কি ভাই, মানে মন খারাপ? আজ ব্যবসা ভালা না মনে হয়। বাদশা ভাই কইলাম। ব্যবসা বা বাদশা ভাই তো বিনা পুঞ্জির ব্যবসা। দোকান ভাড়াও লাগে না, ব্যবসা চলে ফাটাফাটি ব্যবসা। চলের তো নানি? আচ্ছা। হ্যাঁ? মানে কষ্টত আছইন। আচ্ছা, যাও, আমরা আপনার লাগি দোয়া করমু ইনশাআল্লাহ। কষ্ট দূর অই যিতো। ই বয়সো দেখো কষ্টত আছো, তে সামনের জিন্দেগি কিলা আছে? সিলেটের magazine. YouTube channel, YouTube, YouTube. সিলেটের magazine YouTube channel. যাই হোক, আপনারা দেখছেন সিলেটের ম্যাগাজিন টিভির এই যে মেসার্স ডায়মন্ড শু, আমরা আপনাদেরকে দেখাচ্ছি অনেকগুলো। ব্যবসা চলের নি ভাই? বালা নি? চলের নি ব্যবসা? কেনে, বিশ্বনাথ তো মাইনষে জাগাও না দেখলাম মার্কেট আইন তো। জি, জি, আপনার ব্যবসা কিলা? মনে হয় বাক্কা দিন আগে আইছলাম আমি। আমির হোসেন সাগর। জি। ও তো আছি ভাই, আপনার বিশ্বনাথটা দেখাইতাম করি, কই রোজাত কিলা চলে দেখি দেন একটু। আলহামদুলিল্লাহ, ঘটনা হইছে এটা, আমরা তো ওই যে লকডাউনে তো আর কিছু গাড়ি ঘোড়া বন্ধ আছে, এর লাগি মানুষ চলাচল কম হইছে। এখন তো আর গাড়ি একটু ছাড়া বাদে মানুষ কিছু আওয়া আরম্ভ হইছে, আশা করি ব্যবসা ভালো হবে। ভালো হইব না নি? মানে আজকে গাড়ি ছাড়া গিয়ে কিছুটা মানুষ আওয়া। কিছু আওয়া আরম্ভ হইছে। আর তো আপনার কিছু করোনার লাগি কিছু মানুষ ঘরো বইতে আছে, ঘর তো বাড়াইছে না। এখন তো মানুষ আওয়া যাওয়া দেখে কিছু মানুষ আরো আর দেখা দেখি আর মানুষ। তা আপনার দোকানর পক্ষ থাকি কউক্কা দর্শকরে কোনো জি, জি, আমার তো দোকান আপনার বিশাল পুরান বাজার ডায়মন্ড শু, আপনারা সবরে আমার দোকানর পক্ষ থেকে ঈদর শুভেচ্ছা জানাই। আমার সব আমার দোকানো আইবা, ভিজিট করবা, মাল দেখবা আইয়া। ডায়মন্ড শুজ অনেক চমৎকার একটি দোকান, অনেক বড় একটি দোকান। আপনারা চাইলে বিশ্বনাথ মসজিদ গল্লি, মসজিদ গল্লি না? পুরাতন বাজার, এখানে আপনারা আসতে পারেন এবং আপনার পছন্দের জুতোগুলো আপনি কিনতে পারেন, সব ধরনের আইটেম রয়েছে। ধন্যবাদ ভাই। তাও অনেক জুতা রয়েছে, সব ধরনের জুতা, বাচ্চা, বড়দেরও রয়েছে, বৃদ্ধাদেরও রয়েছে, সব ধরনের আইটেমগুলো রয়েছে আপনাদের জন্য। Perfect point. তবে বিশ্বনাথের দোকানের নামগুলো কিন্তু অসাধারণ অসাধারণ, একটু চমৎকার চমৎকার মনে হয় সব সময়ই। পারফেক্ট পয়েন্ট, এই যে দোকানের নামটি আমরা দেখলাম, এবং এদিকে দেখেন অনেকগুলো দোকান রয়েছে। তো বিশেষ করে প্রত্যেকটি দোকানের ব্যবসাই কিন্তু ভালো হচ্ছে, গত বছরের তুলনায় এবছর অনেকটা ভালো। আমরা একদম শর্ট করে বিশ্বনাথের এই যে বায়তুল আমান জামে মসজিদ গল্লি, এই গল্লিতে আমরা একটু দেখানোর চেষ্টা করছি। কিলা চলের আপনারার সৌরভ গার্মেন্টস? চলের নি বালা? কিলা বালা না, তাইন কইরা বালা? না, ই যেটা ব্যবসা, এটা ব্যবসা আমি করবো না। আর হইতো কিতা? নাই, মামু তাকে খানা যদি 10-15 হাজার হয়, তে ওই বলে হোক, 22 হাজার টাকা ঘর ভাড়া দিয়া, লকডাউন 10-15 হাজার টাকা নাই, বেশি ব্যবসা ওর। জি না, এখন পর্যন্ত 10 হাজার হইছে না। এটা হিসাব আপনার কাছে দেওয়া না কিতা? হিসাব আমার কাছে খাতা। মানে আপনার দায়িত্বে আছেন হিসাবর? দায়িত্বে আমি আছি। আচ্ছা, ঠিক আছে। হ্যাঁ? মালিকর ভাতিজা, মালিকর ফুয়ায় হিসাব লইতে পারে না, ভাতিজার হিসাব তুমি কিলা মাঝে? আরে ভাই, নাই যে আমি তো মালিকর ফুয়া মনে হয়। জি না, মালিকর ফুয়া তো সব বাইরা। ভাতিজা তা ফুয়া তা নি? না বা, ভাতিজার ফুয়া এক অইব কিলা? ভাতিজা অইলে মনে করো ভাইর ঘরর, ভাইর বউর ঘরর ভাতিজা। আর বউর ঘরর অইব অইবো কিলা? হ্যাঁ। ভাইর ঘরর অইবো, আপনি তো উল্টা করছেন। ও, ভাইর ঘরর নি? ভাইর ঘরর। ভাইর ঘরর ভাতিজা। বুঝছেন নি? বেটে লইয়া আইবো নি? না, না, বেটে লইয়া আইতো না, বউর ঘরো তো। আইলে না ভাই, ভাই না আনলে তো বেটে আইবো। ভাইর ঘরর ভাতিজা অইছো। ভাইর ঘরর অইছে না, ভাইর ঘরর অইছে, ভাই। ভাই, বউর ঘরর অইছে তো, ঠিক আছে। ঠিক আছে না নি? আচ্ছা, যাই হোক, সৌরভ সুজ, ব্যবসা তো মোটামুটি আছে না নি? মোটামুটি আছে। তা আমরা অনেক সময় মজা করি, মজা করে করে আপনাদেরকে ভিডিও দেওয়ার চেষ্টা করি সিলেটের ম্যাগাজিন টিভিতে। সেই ধারাবাহিকতায় আজকের এই ভিডিওটি আপনাদের কাছে আমরা উপস্থাপন করলাম। দেশে বিদেশে যারা আছেন সবাই আপনারা অবশ্যই আপনাদের মতামত আমাদের কমেন্ট বক্সে লিখবেন। সিলেটের ম্যাগাজিন টিভি থেকে আমরা চেষ্টা করছি আপনাদেরকে সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন সহ সব ধরনের তথ্যভিত্তিক জিনিস দেওয়ার জন্য। আজকে এই মুহূর্তে দেখছেন এদিকে যে অবস্থা, আমরা এই অবস্থাটি আপনাদের কাছে উপস্থাপন করছি। অনেকগুলো দোকান রয়েছে কাপড়ের এই ভিতরের গল্লি দিয়ে, তাও ইফতারির দোকানও রয়েছে অনেকগুলো, ইফতারি চলছে, ইফতারির দোকানগুলো অনেক, ইফতারির অনেক আইটেম রয়েছে। তো আখনি, পোলাও, বিরিয়ানি সবগুলো রয়েছে। আমরা এদিকে যাচ্ছি একটু মাছ বাজারের দিকে, আশা করি আপনারা যারা আছেন একটু দেখবেন। মেহেন্দি চলের নি? একটা কিনলে দুইটা ফ্রি বুলে। মনে দেখলাম একটা কিনলে দুইটা ফ্রি, 50 টাকায়। না, না, এটা আমরা কিনি, আমাদের মাল 1 নম্বর মাল। 1 নম্বরটা নি, ওরা দেখলাম গাড়ি দি বেচের, একটা 50 টাকায় কিনো দুইটা ফ্রি লগে। হ্যাঁ? গাড়িত বেচে। হয়। একটা 2 নম্বর। এখন চলের নি মেহেন্দি? মোটামুটি শুরু হয়ে গেছে? হয়। আচ্ছা, ঠিক আছে। তো সিলেটের বিশ্বনাথের মসজিদ গল্লি, বায়তুল আমান জামে মসজিদ এবং মসজিদ মার্কেট, এখানে আমরা আসলাম, আপনাদেরকে দেখানোর চেষ্টা করছি। মাছ বাজার, মাছের অবস্থা এবং পরিস্থিতি আপনারা দেখেন, বিশ্বনাথের মাছ বাজারের অবস্থা। কিতা বা, মাছ চলের নি? হ্যাঁ, বালা চলের নি? খালি ফাঙ্গাস নি? ফার্মর। আর ফাঙ্গাস? না, ফাঙ্গাস না ভাই, এটা কিতা পাইবা? কত করি কেজি পাইবা? 350 টাকা নি, কম নাই নি? কত? একবারে 250? না, তে আর অইতো নায়। আইগুন কার, তোমার নি বড়গুন? হ্যাঁ? ইটা কত করি কেজি? ইটা নি? আস্তা এটা কত টিকা? কত? 1300। চলের নি মাছ? আচ্ছা, যাই হোক, যাই হোক, আমরা মাছ বাজারে, বাজারো মানুষ কম দেখা যায় আজকে, বাজার বার নাই নি? বালা আছো নি? কি বারে বাজার হয়? রবি আর বুধ নি? এই সময় মানে সব দোকান থাকে, দোকানো মাছ থাকে। কিতা বা, বালা আছো নি? ইটা ফাঙ্গাস নি? না, দূর ফাঙ্গাস না, পাইবা কত করি? কত করি? কেজিগুন ছোট লাগে না নি? ছোট। যাই হোক, মাছ আসলে বিশ্বনাথের বাজার বার নাই, তারপরেও মাছ আছে। ইটা কিতা ফার্মর নি? শীতল? আড়ত থাকি দেশি নায়, ফার্ম মনে করিব। কত বেচা লাগে ইটা? 2000? ইটা ফার্মর। যাই হোক, অনেক বড় শীতল। তো অখন শীতল বিতল সবটা কিন্তু ফার্মর অই যায় অখন। না নি বা? মুরব্বি বেটা, ফার্মর অই যায় না নি অকলতা? হ্যাঁ? কিতা কিতা? এখনো কিছু কিছু মাছ আছে ফার্ম হয় না। কোনটা কোনটা হয় না? ইলিশা হয় না? ইলিশ হয় না, বাসা হয় না। হ্যাঁ। আপনার হিরোইন মাছ হয় না, বেলম হয় না, লাইয়া হয় না, এই আপনার বিভিন্ন না, বুঝছি, কিছু কিছু মাছ হয় না, কিন্তু অখন তো বহুত জাতর বালা বালা মাছ যেগুলা ফার্ম অই যায়, যেমন পাইবা ফার্ম অই যায়, টেংরা অই যায় ফার্ম। হ্যাঁ, টেংরাগুলা তো ফার্ম অই যায়। ও, এটা ওই যে তো আস্তে আস্তে এটা ও, এগুলো অইতো না নি? না অইলে বালা, ফার্ম দিয়ে তো আমরা নষ্ট করি, লই জানি বাবা এই মাছ। লই জানা নি? চলের নি? আচ্ছা, আচ্ছা। লইলাও, লইলাও। ইয়া, কিতা অবস্থা? মানুষ নাই, বিকেল না নি? ও রাস্তা এটা কই গেছে? এটা মেইন রাস্তা না কিতা? ও, গরুর বাজার। গরুর বাজার অয়নি রবিবারে? গরু উঠে নি, গরু উঠে? কিতা বাচ্চা? বাজার করলিছো? কিতা লইছো ওটা? এন্ডা লইছো? আইতা কত লইছো? যাওগি বাড়িত তাড়াতাড়ি, ইফতার করতায় গিয়া, যাও। চাচা কিতা রে বো? ভালা আছো নি রে পুত? আচ্ছা রে বো। তো যাই হোক, বিশ্বনাথের বাজার, সবজি বাজার সহ সব ধরনের বাজার, সবজি, শুটকি, মুরগ, সব মিলিয়ে আসলে চলছে বিশ্বনাথের ওয়াঠাবার, মানে ওয়াঠা বাজার। কিতা মাল বিকতো? কি জাত মাল বিকতো? ও তো মুরুগ টুরুগ কুনটাও বিকের না তো। মুরুগ টুরুগও বিকের না? না, কুনটাও বিকের না। টুরুগ কুনটা? টুরুগ? টুরুগ এটা না অইলো, বুরুগ এটা। মুরুগ মনে হয় মুরগর রুমার নাম টুরুগ না কিতা? এটা না অইলো বুরুগ। চাচা জানো নি টুরুগ কুনটা? বেটারে কইলা মুরুগ টুরুগ। কিতা চলের না রে? চলের না রে? আচ্ছা, বুঝছি না। মাল বিকের না, মানুষ নাই। চলবো, আরো 2 দিন পরে চলবো ঈদর লাগি। মানুষ নাই তো বাজারো। মানুষ নাই নি বাজারো? না। মানুষ তো সব গেছইন গি কাপড়র মার্কেটো। আজ ওই মাছের অর্ডার হইছে। কাপড়র মার্কেটো গেছইন গি, ইতা কিনতা গিলা। তরকারির দাম তো সস্তা আছে মনে হয়, না নি? তরকারি বিকে 10 টাকা কেজি। 10 টাকা কেজি না বা, 40 টাকা কেজি। যাই হোক, প্রিয় দর্শক, আমরা বিশ্বনাথে আছি, বিশ্বনাথের বাজার এক নজরে দেখার চেষ্টা করো। দেশি মুরগও পাওয়া যায়। দেশি মুরগ নি রে চাচা? দেশি মুরগ নি? হ্যাঁ? যাই হোক, আমরা বিশ্বনাথের ব্রিজ পার অইয়া যাইরাম ও বাজারো। ই বাজারর নাম কিতা রে বু? ইন্দুর চলে, খাইয়া মরিয়া গড়িয়াইব কও। জি অয়, ইন্দুর শিকার মারামারি নষ্ট করে বসত বা। ইন্দুরর নি ইতা? জি অয়। আর তেলচুরার কিতা? তেলচুরার অনুসর। তেলচুরা, ইটা কিতা, ইটা কিতা করে? ও তো খালি আগাইয়া দিতা, খাইয়া মরতো। আগাইয়া দিলে মরি যিবো নি? মরিয়া সাফ অই যিবো। কয় টেকা ইটার দাম? 50 টেকা। লেখা বাচ্চা লেখা, তুমি বেচতায় 5 টেকা পাইতাম না নিতে। ধরো। আপনি রে বাবা, এই সাংবাদিক 5 টেকা পাইতায়, তুমি 45 লেখা, 45 বেচলে তো তুমি বলতে পাও। ও, যাই হোক। ইনো কিতা গো? সাহায্যর লাগি নি? ও। বুঝছি, বুঝছি। হ্যাঁ? তুমি তাই না কইরায়? ইটা কোন বাজার ওটা? না, না, ও সাইড অইলো কি না? ও সাইড অইলো কি না? ও সাইড পুরান বাজার নি, নয়া বাজার? ও, পুরান বাজার থাকি এখন আমরা নতুন বাজার আইরাম, না নি? যাই হোক, অনেক অসহায় মানুষ ভিক্ষার জন্য বসে আছেন, আপনারা দেখছেন, অনেকেই তারা বসে আছেন। সিলট, সিলট। সত্তার ভাই, মুরুগ চলের নি? মুরুগ চলের নি? কত করি কেজি অখন? কত করি অখন? দাম বাড়ছে নি একটু? অয়। চলের নি মোটামুটি না? চলো, চলো। তো 3 দিন পরে চলবো। মাল রেডি রাখো, ঈদর সময় শর্ট অইবো। মাল শর্ট মারিচ্ছে নি? কিতা ভাই, বোমা কে মারলো? কিতা রে বা চাচা, বোমা মারিচ্ছে না কিতা? ফাটি গেল নি? কিলা ফাটলো? এমনেও ফাটছে না ইটা মারি? ভালা আছো? হয়, হয়। মাতৃভান্ডার, কিরণমালা মোড়। ও মাই গো, মাতৃভান্ডার। কিরণ কান্তি চিকন ফুলে যোগাযোগ করুন। হ্যাঁ? কিরণমালা মরসাগুন। কিরণমালা মরসাগুন নি কেন নাম? কিরণমালা মরসাগুন। সব সময় চলে নি? সব সময়। দোকানর নাম দেখি বিজয় গুড়ের দোকান। বিজন গুড়ের দোকান, চিকন ফুলের মুখ। চিকন ফুলের মুখ। চিকন ফুলের মুখ। আর স্থান? স্থান বিশ্বনাথ নতুন বাজার মসজিদের সামনে। কোনো মসজিদ এটা আছে নি? কোনো মসজিদ আছে। ও, সেটা ওটা আছে। আচ্ছা, তো ঠিক আছে। তো কি জাত গুড় মিলে এখন? এটা মিলে বাই বাই, নাটোর, গুরুদাসপুর, বিভিন্ন জাতর গুড় আছে। দামি কোনটা? দামি ওটার দাম আছে 250 টাকা। 1 লিটারের দাম নি? 1 কেজি 250 টাকা। লিটার মিলে না নি? 1 লিটার। 1 লিটার 250 টাকা। 250 টাকা। তে তো দামিটা এটা। দামিটা। এটা কিতা নাটোরর নি? এটা নাটোরর। আর খেজুর গুড়? খেজুর গুড় ওটা আছে 150 টাকা। হ্যাঁ। আর ও আরোকটা আছে আলমপুরি 100 টাকা। ও, গোবিন্দগঞ্জ আলমপুরি নি? গোবিন্দগঞ্জ আলমপুরি। আচ্ছা, আচ্ছা। এটা অনো তৈরি হয় নি গুড়? এটা ওখান থেকে পাঠায়, অনলাইনে আয়। অনলাইনে আয় নি? তো যাই হোক, পবিত্র রমজান মাস এবং ঈদ নিকটবর্তী। এখানে আপনারা দেখেন যে চমৎকারভাবে তারা ব্যবসা পরিচালনা করে যাচ্ছেন। আমরা আশা করছি যারা দেশে বিদেশে আছেন তারা অবশ্যই বিশ্বনাথের নতুন এবং পুরাতন বাজার, দুটি বাজারই কিন্তু আমরা দেখানোর চেষ্টা করছি। এখানে গুড় বিকছে, তো গুড় তো বিকবো আরো কয়দিন পরে না কিতা? ঈদের সময় বিকে নি? কম বিকে না বেশি? এখানে গুড়র আড়ত না কিতা? ও, এটা তো গুড়র কোম্পানি। তো এখানে এদিকে বিশাল একটি বাজার রয়েছে বিশ্বনাথের। আপনারা দেখছেন বিশ্বনাথের এই বাজারের অবস্থাটা, প্রচুর পরিমাণ দোকান, কাপড়ের দোকানও রয়েছে। তুমি গো মাই খালি আমারে দেখো, আর কেউরে দেখো না, আমি আর বুঝলাম না। হ্যাঁ, চলের নি ভাই সাহেব? মানে গতবার থাকি ইবার কিছুটা বালা আছে, মানে হাতারও মুয়াজিরান। কিছুটা মান্দা ভাই, বালা নাই, এখনো জমছে না। গতবার তাই মান্দা কইরা নি? জি হয়। আচ্ছা, আচ্ছা, এটা হাতারও মুয়াজিরান ওর না? কোনো রকম ওর। আচ্ছা, ওইলে বালা, যদি একটু লাড়া মার। আমরা সিলেটের magazine YouTube channel, সিলেটের ম্যাগাজিন, ধন্যবাদ। তো খুব সুন্দর লুঙ্গি উঙ্গির দোকান আছে এখানে, মাঝে আফা দেবা খিস্তিয়ার লুঙ্গি কিনতা, কত আমরা আইসলাম না কিতা আবার? পাঞ্জাবিও আছে না কিতা? হয়, ইনশাল্লাহ, ইনশাল্লাহ। যাই হোক, অনেক সুন্দর সুন্দর দোকান আছে, খোলামেলার মধ্য দিয়ে এই দোকানগুলো রয়েছে, আপনারা দেখছেন। চাচা, বালা নি রবো? চলে নি লুঙ্গি উঙ্গি? কিছু চলে, কিছু না। কিছু চলের, মানে কোনটা চলের? ও তো মানষে দেশ অভাব। দেশ অভাব মানে হিলা চলের না নি? হিলা চলের না। ও আচ্ছা, আচ্ছা, মোটামুটি চলের। মোটামুটি। আচ্ছা, রবো শোনা। জি অয় চাচা, লন্ডন, লন্ডন দেখাইরাম, লন্ডন। আছইন নি আত্মীয় স্বজন লন্ডন? দেখবা না, দেখিয়া ফোন দিবা না, বলে না, না, বালা নি। হয়। কিতা করতা, বিয়া করতা নি? দূর বেটা, তুমি কিতা কও? দেওয়া যায় ওলা। মুরব্বি বেটা কও বিয়া করতা, বাসিন্দা ওরা। এ বেটা কিন্তু জোয়ান লাগে মনে হয় আপনারে। পারে না, পারে না। বুঝে না। বুঝে না, বুঝে না। হ্যাঁ? হয়, হয়। না, তোমরা তো হারাইতামু। চলের নি? চলের না নি? কেনে? অত কাস্টমার দেখি, কাস্টমার নাই অইলো গিলা। অখন তো ইফতার টাইম অই যার, এর লাগি কাস্টমার নাই। আচ্ছা, কিছু অইছে না নি? মান্দা নি? তে তো কাল থাকি অইবো আশা করা যায়। হ্যাঁ, সিলেটের ম্যাগাজিন ইউটিউবও। যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আপনাদেরকে বিশ্বনাথের নতুন এবং পুরাতন বাজার একসাথে আমরা দেখি। আমরা হলে সিলেটের ম্যাগাজিন ভাই। লাইভ চলে, YouTube live, YouTube live. YouTube live না Facebook live? YouTube. ব্যবসা প্রতিষ্ঠান একবারে খারাপ। চিন্তা করি কও। মানে, অদূর ভবিষ্যতে যেলা, মানে, পিছনে যেলা, যে বছর যেলা আছিল, এই বছর এর চেয়ে কম। করোনার চাপে আরো ভালা ভিউয়ার্স তো, 2800, 4400। ভালো জানতাম পারছি না। আপনে অখন কউক্কা যে আমার লন্ডনি ভাইসাব, বিদেশর ভাইসাব অকল, আপনারা টেকা পাঠাইবার সময় যে পিন কোড দেও, ওটাতে একটু তাড়াতাড়ি বাইত পাঠাই দেও। টেকা তুলিয়া সুবে বাজার করি লিতা আর আমরা বাড়ি যিতাম গি। আশার উপরে রাখিও না, লিল্লা দেওয়ার তাহলে দিলাইন যেন তাড়াতাড়ি। বাজারো কাস্টমার সুন্দর করে কও। দোকানর নাম কিতা? শাহজালাল বস্ত্রালয়। শাহজালাল বস্ত্রালয়। বিশ্বনাথ নতুন বাজার সিলেট। ঠিক আছে, ইনশাআল্লাহ। তো প্রবাসী অকলে হুনবা, তারারে কুনতা কইতায় নি? প্রবাসী অকলর কাছে আমার আকুল আবেদন। কমেন্ট করবা আপনারা। আপনারার দীর্ঘায়ু কামনা করি, আপনারার বিশেষ করি আমরার দোয়া এবং ভালোবাসা। ভালোবাসা রইল। আপনারা সব সময় আমাদেরকে স্মরণ রাখবেন, আমরা আপনাদেরকে স্মরণ ধন্যবাদ, ধন্যবাদ। যাই হোক, যদিও লোকাল ব্যবসা যেগুলো আছে, আলহেরার পরে এই ব্যবসাগুলো আসলে তেমন ভালো না, প্রত্যেকেই বলছেন যে ব্যবসা ভালো না। আলহেরা শপিং সিটিতে আমরা দেখেছি অনেকটা ভালো ছিল ব্যবসা, কিন্তু এখানে তেমন ব্যবসা ভালো না। জি ভাই সাহেব, কিতা কইরা? ভালা আছইন নি? আপনার ব্যবসা চলের বলে ভালা? মানে এই মার্কেটর নাম কিতা? জানি না মার্কেট। আমি ভাই জানতাম না। আমার নাম আছে নি কেন নাকি? নাম আছে, অনু। নাম দেখাও। নতুন বাজার hawkers market. Hawkers market. Hawkers market. ও, আমরা আছি বিশ্বনাথ নতুন বাজার হকার্স মার্কেটে। সুন্দর সুন্দর দোকান আছে, সুন্দর সুন্দর কাপড় আছে, বালা মনর মানুষও আছে। অনেক মজাও অইবো ইনশাআল্লাহ। লগে থাকউক্কা আর দেখউক্কা আপনারা এলইডি টিভিত না কিতাবা, smart TV. Smart TV না, স্মার্টফোন। স্মার্টফোন না, স্মার্ট টিভি। আর মাল নাই। মাল নাই নি? মাল নাই অইলে কিতা অইবো? তো কিতা আছে? মূল যে জিনিসটা আমার আছে। যো কিতা, কিতা কইরা বা আউকাতে? আউকাতে, ও খাওয়া। মানে, তাইন আপনার কিতা? কুন্তা না লাগা, দোকানদার আর কি। বড় ভাই না আপনার? ও, খুব মায়া করি আমরা পেট মোটা রে, পেট বাড়ি গেছে। দূর আসতে মাত। ই পেট ইগু আমরা আহমদ আলী ভাইর লাখান পেট দেখা যায়। বাহ। ঠিক, ঠিক। আহমদ আলী, আহমদ আলী, ও ভাই সাহেব, ও ভাই, ও। হয়। ও, আপনার দোকান ওটা নি? আপনে কোন গুদামর চাউল খাইন? কোম্পানির নামটা একটু দিলে ভালা। আপনার বড় ভাই। পার ডে দোকানো সেল 25-30 হাজার টেকা সেল। 25-30 টেকা? 25-30 হাজার টেকা সেল। সেল নি? 25-30,000। দোকানটা দেখাও সুন্দর। আর নিচে কিতা? ইবা কিতা? ইবা কাস্টমার। গোডাউন। যাই হোক, আছইন বালা? চলে নি বালা? মোটামুটি চলে। যাই হোক, প্রিয় দর্শক, আমরা অনেকটা মজা করে করে আপনাদেরকে ভিডিওগুলো উপস্থাপন করি, বিশেষ করে প্রবাসী অনেক ভাই বন্ধুরা। না, না, মাইন্ড জীবনেও করতা না। এই আমার ম্যাগাজিনও আমরা যে বাজারেও যাই, সব বাজারেও ওলা ফান করি, একটু মজা করি। এনজয়, এইটা আমরা এনজয় করার মতো, সব খারাপ মুড। হয়, না, খারাপ নিত না এখন। বালা আর কিতা কইতা, বালা তো আমি কইরাম। কার? না, দেখাইছি। আরে, পরে দিকে। ও যে হাত বান্ধা ওগুনি। না বা, বেটা বালা মানুষ, তুলতা মানে। যাই হোক, ভাই সাহেব, চলের নি? হকার্স মার্কেটর ব্যবসা বুলে ফাটাফাটি নায়। খালি লুঙ্গি বেচে। নাই নি? লুঙ্গি গিলাই, এর মধ্যে প্যান্টও আছে। প্যান্ট কমাই আছে, লুঙ্গি বেশি বেচে, গরমের দিন তো। জিন্সর প্যান্ট, জিন্সর জুতা, না, জুতা নাই। জিন্সর লুঙ্গি আছে। প্যান্ট আছে, জিন্সর লুঙ্গি নাই নি? আছে। কত করি বিকে? 250 টাকা। কেজি? জি। কেজি নি? কেজি। আর ডালা? ডালা হিসেবে তো আগেরটাও। কেমন চলে এতে? তো যাই হোক, প্রিয় দর্শক, হকার্স মার্কেট বিশ্বনাথ নতুন বাজার, নতুন বাজার থেকে আমরা আবারও দেখাচ্ছি আপনাদেরকে। ইনশাআল্লাহ আমরা সবসময় চেষ্টা করি হাট বাজার অনুষ্ঠান দেখানোর জন্য। সেই ধারাবাহিকতা আজকে বিশ্বনাথের নতুন এবং পুরাতন বাজার দুটোই কিন্তু আমরা দেখানোর চেষ্টা করছি। এটা তো বহুত মোটা দোকান বা, এটা তো বিশাল দোকান দেখা যায়। হ্যাঁ। অনেক সুন্দর, অনেক চমৎকার একটি দোকান। অনেক চমৎকার চমৎকার দোকান রয়েছে এখানে। ইয়া মোটা মোটা মাহাজন অকল। ইয়া মোটা মোটা দোকান। চাচা বালা নি বা? জি, চলের নি? চলের নি? চলের, এই অত দোকান, অত মাল আনলা কই থাকি? চলের নি তো মোটামুটি? ভারত আর বাংলাদেশের বর্ডারের তলেদি ঘুরে ঘুরে আনা হইছে। যাই হোক, খুব সুন্দর সুন্দর দোকান রয়েছে আপনাদের। আমরা আশা করব আপনাদের যারা দেখছেন, অবশ্যই বিশ্বনাথ হকার মার্কেটে অনেক সুন্দর সুন্দর মালামাল রয়েছে, আমরা এটা উপস্থাপন করলাম। ভাই, এত টেকা গনরা মনে হয়, মাল মরছে। এখানে দুটি গলি রয়েছে হকার্স মার্কেটের, এখানে একটি গলি আর একটি গলি দিয়ে আমরা আসলাম। তো মোটামুটি, হ্যাঁ, আরে চলের নি? বেশি চলের নি? এখান কিতা? এখান ঝাড়ু কেনে? মাছি হরানি লাগি না ধুলা? মাছি হরানি লাগি। হ্যাঁ। যাই হোক, হকার্স মার্কেট আমরা দেখালাম। এখন আমরা আছি সবজি মার্কেটে, সবজি এলাকা। আপনারা দেখছেন বিশ্বনাথের সবজি মার্কেটের অবস্থা এবং পরিস্থিতি। আমরা সেই বিষয়টি আপনাদের কাছে উপস্থাপন করছি। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় চেষ্টা করি আপনাদেরকে এই সমস্ত ভিডিও দেওয়ার জন্য। সেই ধারাবাহিকতায় আজকের এই ভিডিওগুলো আপনাদের কাছে কেমন লাগে, কেমন হয়েছে? ভাই, বালা নি? চলের নি সবজি উবজি? মোটামুটি চলে। দামও বেশি না কম? সীমিত আছে। তো বিশাল একটি বাজার রয়েছে বিশ্বনাথ, দুই পাড়ে মিলে, নতুন এবং পুরাতন বাজার মিলে অনেক বড় একটি বাজার। তো সেখান থেকে আমরা আজকে আপনাদের কাছে উপস্থাপন করলাম। সবাই ভালো থাকুন, ভালো রাখুন, ভিডিওটি শেয়ার করুন, সবাইকে দেখার সুযোগ করে দিন।